Don't worry about others' thoughts. ఎవరికీ మీ గురించి ఆలోచించడానికి సమయం లేదు. మిమ్మల్ని తీర్పులు చెప్పడానికి లేదా ఎగతాళి చేయడానికి వారికి టైం లేదు. వారు వారి సొంత పనులతో బిజీగా ఉన్నారు. ఒక నిమిషం ఖాళీ దొరికినా వారు మీ వైపు ఎందుకు చూస్తారు కాబట్టి ఎవరో ఏదో ఆలోచిస్తున్నారని మీరు పట్టించుకోవద్దు. ఎవరైనా ఏదో ఆలోచిస్తున్నారంటే అది వారి సమస్య కాదా? వారి మనసులో ఏం జరుగుతుందో మీకు తెలియదు. మీరు ఎందుకు అందరి మనసుల్లోకి తొంగి చూడాలని ప్రయత్నిస్తున్నారు? మీరు దేని గురించి పట్టించుకోవాలంటే మీరు సంతోషంగా హ్యాపీ ఉండాలి, ఆనందంగా బ్లిస్ఫుల్ ఉండాలి. మీ మనసులో ఏం జరగాలి అనే దాని గురించి మీరు పట్టించుకుంటే మీ జీవితం మెరుగుపడుతుంది. అతను ఏం ఆలోచిస్తున్నాడో, ఆమె ఏం ఆలోచిస్తుందో అని మీరు ఆందోళన చెందితే మీ నిజమైన ఆనందంని కోల్పోతారు.